কৰিছে, তাত তেওঁ লাভ কৰিছে। আৰু এজন বিশিষ্ট ব্যক্তি, তাৰ লগতে তেওঁ এজন বিশিষ্ট কবি। গতিকে তেখেতক আমি ইয়াত প্ৰকাশন পৰিষদৰ তৰফৰ পৰা এবাৰ তেখেতক সম্বৰ্ধনা জনাব বিচাৰিছে। গতিকে আমি চম্পালাল সিনহা ডাঙৰীয়া, তেখেতক সম্বৰ্ধনা জনাবৰ কাৰণে আমি প্ৰকাশন পৰিষদক আমি অনুৰোধ জনাইছোঁ। আৰু তেখেতক ইয়াৰ লগতে তেখেত কবিতা পাঠ কৰিবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। তেওঁ ইয়াতে বহি বহিয়ে পাঠ কৰিব পাৰিব। স্পীকাৰটো দি। আজিকার সম্মাননা পরিচালক গিরকরে সাধুবাদ জানাবি। আর মঞ্চগর মুঙে যেতা বসি হাবিরে মোর সাদর সম্মান বারো অভিনন্দন। যোগাযোগের একটা গ্যাপ ছিল, যার কারণে আজকে আমাকে যে ডাকা হয়েছে তা আমি আগে থেকে বুঝতে পারিনি। এখানে এসে জানতে পারি একটা কবি সম্মেলন হবে। আমি কবিতা টবিতা সঙ্গে আনিনি, তাই এখন বসে বসে ছোট্ট একটা কবিতা লিখলাম, সেটাই আপনাদের সামনে পরিবেশন করব। মেরাকে। মেরাকে নিজরে পাহুরে বেলাউরি। মি অনন্ত পথ আগদে আটে আটে সারসু হো কুম্বাকাত্ত। কার লগে আজি দেহা অনার কথা, না দেহুরি উগরে এবাকা পেয়। মি খালকরুরি এহান অভিসারহানতে নাগই নাই। অভিসার কার লগে রবিরতা? জীবনর লগে জীবনর, হায়, জীবনর লগে জীবনর। আমার সৃষ্টি থেকে এখন ছোট্ট একটা কবিতা বলবো। সেয়া মেয়া করে। সেয়া মেয়া করে হেইরাপ তরে বেগলু জিতেগা। ফাঁকি দেনা চেইদে, নুইদে, হিলিগর ফুলেই নেগা। আরেকটা কবিতা বলবো, ঠিকানা। রূপনগরে বিসারলু তরে তি নেই। প্রেমতলাত কেরেইহাকাত পেইলু ঠিকানা ঔপেই।